އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ތަޢުލީމީ ދިޔާނާ އެއްވަނަ ބައިގެ 13 ވަނަ ފިލާވަޅު. الدرس الثالث عشر. ނަމާދު އަބުޢާލު ސުންނަތައް. ނަމާދު އަބުޢާލު ސުންނަ ހަތެކެވެ. އެއީ އެކެއް ތިން ރަކުޢަތާއި ހަތަރު ރަކުޢަތް ނަމާދުގައި ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔުން. ދޭއް އެ އައްތަޙިއްޔާތު ކިޔާން އިނުން. ތިނެއް އެ އައްތަޙިއްޔާތު ފަހުގައި ރަސޫލުއްލާހިގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން. ހަތަރެއް ފަތިސް ނަމާދުގެ ފަހު ރަކުޢަތުގެ އިޢުތިދާލުގައި ޤުނޫތު ކިޔުން. ފަހެއް ޤުނޫތު ކިޔާން ހުރުން. ހައެއް ޤުނޫތުގެ ފަހުގައި ނަބީ ކަލޭގެފާނާއި އާލުވެރި ބޭކަލުންނާއި އަޞްޙާބު ބޭކަލުންނަށް ޞަލަވާތާއި ސަލާމް ކިޔެވުން. ހަތެއް ފަހު އައްތަޙިއްޔާތުގެ ފަހުގައި އާލުވެރި ބޭކަލުންނަށް ޞަލަވާތް ކިޔެވުން މިއެވެ. މިއިން ސުންނަތެއް އެޅިއްޖެނަމަ، ކުށު ސަޖިދަ ކުރުން ސުންނަތް ވެގެން ވެއެވެ. ކުށު ސަޖިދަ ކުރާނީ ފަހު އައްތަޙިއްޔާތު ކިޔައި އަވަދި ވެގެން ސަލާމް ދިނުމުގެ ކުރީގައެވެ. الدرس الرابع عشر. 14 ވަނަ ފިލާވަޅު. ނަމާދުގެ ހައްޔާތު ސުންނަތްތައް. ނަމާދުގެ ހައްޔާތު ސުންނަތްތައް 15 އެވެ. އެއީ އެކެއް ހަރަންބަން ތަކުބީރު ކިޔާ ހިނދުގައްޔާއި، ރުކޫޢު ކުރުމުގެ ކުރީގައްޔާއި، ރުކޫޢުން ތެދުވާ ހިނދުގައްޔާއި، އެއީ އެކެއް ހަރަންބަން ތަކުބީރު ކިޔާ ހިނދުގައްޔާއި، ރުކޫޢު ކުރުމުގެ ކުރީގައްޔާއި، އެއީ އެކެއް ހަރަންބަން ތަކުބީރު ކިޔާ ހިނދުގައްޔާއި، ރުކޫޢު ކުރުމުގެ ކުރީގައްޔާއި، ރުކޫޢުން ތެދުވާ ހިނދުގައްޔާއި، ފުރަތަމަ އައްތަޙިއްޔާތުން ތެދުވާ ހިނދުގައްޔާއި، މިތަންތާނގައި ދެއަތް ދެކޮނޑާއި ހަމަޔަށް އުފުލައިލުން. ދޭއް މޭކަށިގަނޑަށްވުރެ ތިރީގައި، ފޫޅަށްވުރެ މަތީގައި، ވާތްމަތީ ކަނާއަތް ބާވައި ހަރަންބަނުން. ތިނެއް ހަރަންބަން ތަކުބީރު ކިޔުމަށްފަހު ދުޢާއުލް އިފްތިތާޙު ކިޔުން. ހަތަރެއް އަލްޙަމްދު ކިޔުމުގެ ކުރީގައި އަޢޫޒު ކިޔުން. ފަހެއް އަލްޙަމްދު ކިޔުމަށްފަހުގައި އާމީން ކިޔުން. ހައެއް ކޮންމެ ނަމާދެއްގެ ފުރަތަމަ ދެ ރަކުޢަތުގެ އަލްޙަމްދު ފަހުގައި ސޫރަތެއް ކިޔެވުން. ހަތެއް އިޝާ ނަމާދާއި މަޣްރިބު ނަމާދުގެ ފުރަތަމަ ދެ ރަކުޢަތުގައްޔާއި، ފަތިސް ނަމާދާއި، ހުކުރު ނަމާދާއި، ޢީދު ދެ ނަމާދުގައްޔާއި، ހަނދުކޭތަ ނަމާދުގައި އަލްޙަމްދާއި ސޫރަ ބާރަށް ކިޔެވުމާއި، އެނޫން ތަންތާގައި ސިއްރުން ކިޔެވުން. އަށެއް އެއް ރުކުން އަނެއް ރުކުނަށް ނަގުލުވާ ހިނދުގައި ތަކުބީރު ކިޔުން. ނުވައެއް ރުކޫޢުން ތެދުވަމުން سمع الله لمن حمده މިހެން ކިޔުން. 10 ސަޖިދަގައްޔާއި ރުކޫޢުގައި ތަސްބީޙު ކިޔުން. 11 އައްތަޙިއްޔާތު ކިޔާ ހިނދު ވާތްތިލައިގެ އިނގިލިތައް ދަމާލައިގެން ކަނާތުގެ ޝަހާދަ އިނގިލި ނޫން އެހެން އިނގިލިތައް ލައްޕައިލައިގެން ދެކަކޫ މަތީގައި ބާއްވައިގެން އިނުން. 12 ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔާ ހިނދުގައްޔާއި ދެ ސަޖިދަ ދެމެދުގައި އިންނަ ހިނދު އިފްތިރާޝަށް އިނުން. 13 ފަހު އައްތަޙިއްޔާތު ކިޔާ ހިނދު ތަވައްރުކަށް އިނުން. 14 ދެވަނަ ސަލާން ދިނުން. 15 ނަމާދުން ނިކުތުމަށް ނިޔަތްގަތުން މިއެވެ. އައްސަލާމު ޢަލައިކުމް. ދެން ހުރި ފިލާވަޅުތަކާއި އެހެން ރިކޯޑިންއެއްގައި އަންނާނެ.